정보톡톡 오늘은 코미디닷컴을 출처로 코골이를 줄이는 방법들을 소개하겠습니다. 코골이를 대수롭지 않게 여기는 사람들이 많지만 사실은 매우 많은 문제를 안고 있습니다. 밤새 코를 골면 옆 사람은 잠을 자기 어려운 건 물론이고 본인도 깊은 잠을 자지 못합니다. 단순히 코를 곤다는 문제가 아니라 건강을 위협하는 거죠. 코골이는 건강상 문제가 있다고 하는 신호일 확률이 높습니다. 미국 수면의학회 샤프완 바드르 박사의 설명에 의하면 코골이는 원칙적으로 정상적인 신체 현상이 아닐 뿐더러 코를 골면 호흡을 하는데 지나치게 많은 에너지를 쏟아붓게 된다고 합니다. 코를 고는 일도 힘이 드는 일이라는 거죠. 또 코를 고는 사람들은 수면 무호흡증을 동반하는 경우가 많아서 더 위험하죠. 수면 무호흡증은 심장마비, 우울증, 당뇨 등의 위험도를 높여서 또 다른 건강 이상을 가져올 수 있습니다. 미국의 폭스뉴스가 코골이를 자연스럽게 줄이는 방법 7가지를 소개했는데요. 코를 고는 사람들에게 도움이 될 만합니다. 첫째, 체중 줄이기. 살이 많이 찌면 목 부위에 쌓인 지방 조직이 기도를 압박해서 목 안의 공간이 상대적으로 줄어들면서 코골이가 나타나게 됩니다. 따라서 살을 빼면 여러 면에서 건강이 좋아지는 것은 물론이고 코골이를 줄이는 데도 큰 도움이 됩니다. 둘째, 왼쪽으로 누워서 자기. 몸을 똑바로 하고 누우면 목에 많은 압박이 가해져서 코골이가 심해집니다. 반면에 옆으로 누우면 코골이 증상이 완화되죠. 옆으로 누워 잘 때 가급적이면 왼쪽으로 자는 것이 심장 건강, 위장 건강 등에 좋습니다. 셋째, 코 속 씻어내기. 미국 뉴욕 몬티피오리 메디컬 센터의 셀비 해리스 박사는 콧길을 활짝 열어놓기 위해서 잠자기 전에 뜨거운 물로 샤워를 하는 게 좋다고 말합니다. 그리고 샤워를 할 때 식염수로 코 안을 씻어내면 촉촉하게 습기를 유지하는 데 도움이 된다고 하는군요. 넷째, 알레르기 유발 항원 제거하기. 침대 시트나 베개 커버 등을 자주 교체해서 먼지와 진드기 등을 줄이는 것이 좋습니다. 또 개나 고양이 등의 반려동물은 침실 밖으로 나가게 해서 알레르기를 유발하는 항원을 제거해야 코골이를 줄이는 데 도움이 됩니다. 다섯째, 염증 퇴치하기. 코나 목에 염증이 있으면 목과 비강 속 콧길을 좁게 만듭니다. 이비 인후 계통의 염증은 적극적으로 치료해야 코골이를 줄일 수 있습니다. 여섯째, 목 위치 조정하기. 잘 때 베개를 잘못 베게 되면 머리로부터 체액이 흘러나오는 관을 막게 돼서 코 속의 점액질이 증가합니다. 목을 편안하게 하는 목베개를 베서 목을 잘 지지하면 코골이를 해결하는 데 도움이 됩니다. 일곱째, 잠자기 전에 술 마시지 않기. 술을 마시면 코골이가 심해집니다. 술은 기도를 열어주는 근육을 이완시켜서 기도를 좁아지게 만들죠. 코골이를 하는 사람이 술을 마시면 평소보다 더욱 심하게 코를 골 뿐 아니라 숙면을 취하기도 어려워집니다. 네, 이렇게 7가지 코골이를 줄이는 방법을 살펴봤는데요. 이 방법들은 일상생활에서 코골이를 줄이는 방법들이고 만일 코골이가 아주 심하다면 반드시 치료를 받아야 합니다. 양압기를 이용한 비수술적 치료를 선택할 수도 있겠고 수술적 치료를 선택해야 하는 경우도 있겠죠. 스스로의 건강을 지키기 위해서라도 자신이 어떤 상태인지 제대로 진단을 받아서 올바른 치료 방법을 택하기 바랍니다.